안녕하십니까. 네. 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저는 오포에 와가지고 난로를 시공을 했는데 시공 과정은 지켜보셨는데 어떠셨는지요? 예, 생각보다 시공 과정이 간단하고 시간도 많이 안 걸리는 것 같고요. 제가 처음 생각했던 벽난로는 집에 벽에 이렇게 딱 원래 집 만들 때부터 붙어 있어서 좀 관리하기도 힘들고 좀 지저분하고 이런 생각이었는데 이 벽난로는 일단 들리는 소리하고 나무 타는 소리하고 시각적인 게 너무 좋은 것 같아요. 눈높이가 딱 맞아서 그리고 초스. 그리고 뭐 이전 벽난로 생각했던 벽난로보다는 관리하는 게 쉬울 것 같아요. 아, 예. 그리고- 그리고 너무 좋아요. 시각적인 것과 청각적인 게 너무 좋은 것 같아요. 감사합니다. 예. 그리고 저희 벽난로를 구입을 해주셨는데 구입하셔야 될 계기가 어떻게 되시는지요? 저희 사실 아파트에 살다가 이렇게 주택으로 이사 오면서 이렇게 주택이라고 하면 약간 이렇게 벽난로 앞에서 뭐 이렇게 구워 먹고 하는 그런 그 로망이 있잖아요. 아마 그게 그래서 이제 애 엄마하고 같이 상의해서 구입하게 됐는데 저는 이렇게 반나절 만에 집에 벽난로가 들어오게 될 줄은 몰랐습니다. 사실 막 벽을 뚫고 공사를 막 더 크게 원래 벽난로가 없는 집이었으니까요. 네. 근데 벽난로가 없는 집에 이렇게 간단하게 벽난로가 들어온 게 너무 좋습니다. 아유, 이렇게 어려운 인터뷰 응해주셔서 정말 감사의 말씀 드리겠습니다. 네, 감사합니다.